자, 우리 함께 하나님께 기도드림으로 오늘 말씀 함께 나누도록 하겠습니다. วันนี้เราจะมาอธิษฐานกันนะคะ 네, 기도하겠습니다. อธิษฐานร่วมกันค่ะ 우주 만물을 창조하시고 살아 역사하시는 우리 주 하나님 아버지 감사합니다. ขอบคุณพระเจ้าพระบิดาผู้ทรงสร้างจักรวาลทั้งปวง 저희를 구원하여 주시고 주님의 몸된 교회 가운데 저희를 보호하여 주시는 것 감사합니다. ขอบคุณพระเจ้าที่ทรงช่วยเราให้รอดและทรงปกป้องคุ้มครองเราในคริสตจักร 오늘 구원받은 형제 자매님들 주님의 말씀 앞에 한자리에 모아주셨습니다. วันนี้พี่น้องทุกคนที่ได้รับความรอดผ่านพระโลหิตของพระเยซูได้มารวมตัวกัน 우리 형제 자매님들의 상황과 마음을 잘 아시는 하나님께서 이 시간 각자에게 필요한 말씀으로 더하여 주시기를 기도합니다. พระเจ้าผู้ทรงทราบสถานการณ์และจิตใจของมนุษย์ทั้งปวงขอพระเจ้าทรงมอบพระวจนะที่จำเป็นให้แก่พี่น้องแต่ละคนด้วยเถิด 이 시간 온전히 하나님께 맡겨드립니다. ในช่วงเวลานี้ขอฝากไว้กับองค์พระผู้เป็นเจ้า 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. เราขออธิษฐานในนามองค์พระเยซูคริสต์ผู้ทรงรักเรา 아멘. 아멘. 자, 우리는 지난 시간까지 이 출애굽기에 대해서 함께 배웠습니다. จนถึงชั่วโมงที่แล้วนะคะ เราก็ได้เรียนเกี่ยวกับเรื่องราวของอพยพค่ะ 이 출애굽기에는 이스라엘이 출애굽해서 이 시내산까지 도착하는 그 출애굽의 여정이 기록되어 있고 또 시내산에서 하나님께 받은 율법과 성막에 대한 기록이 되어 있습니다. ในหนังสืออพยพนะคะได้บันทึกการเดินทางของอิสราเอลตั้งแต่ออกจากอียิปต์จนมาถึงภูเขาซีนายรวมถึงธรรมบัญญัติที่ได้รับที่ภูเขาซีนายและรวมถึงการสร้างเต็นท์พับผ้าค่ะ 이 율법은요 하나님의 거룩하심과 하나님의 높으심을 우리에게 알게 합니다. ธรรมบัญญัตินะคะทำให้เรารู้จักความสูงส่งและความบริสุทธิ์ของพระเจ้าค่ะ 그리고 성막은 하나님의 사랑과 하나님의 은혜를 우리에게 알게 합니다. ส่วนพับผ้านะคะทำให้เรารู้จักความรักและพระคุณของพระเจ้าค่ะ 우리는 율법을 통해서 우리 사람들이 하나님 앞에 얼마나 큰 죄인인지 알게 되었습니다. ผ่านทางธรรมบัญญัตินะคะ พระเจ้าทรงทำให้เราเห็นว่า เราเป็นคนบาปหนามากแค่ไหนต่อพระเจ้าผู้ทรงบริสุทธิ์ค่ะ 또한 우리는 성막을 통해서 우리 사람들이 하나님께 얼마나 큰 사랑을 받고 있는 존재인지를 알게 하셨습니다. และผ่านทางพับผ้านะคะ พระองค์ทรงทำให้เราเข้าใจว่า เราเป็นคนที่มีค่ามากแค่ไหนที่ได้รับความรักอันยิ่งใหญ่จากพระเจ้าค่ะ 로마서 3장 20절에 율법으로는 죄를 깨달음이니라 말씀하셨습니다. และในโรมบทที่ 3 ข้อที่ 20 นะคะ มีพระวจนะกล่าวไว้ว่า เพราะว่าธรรมบัญญัตินั้นทำให้เรารู้จักบาป 우리 자매님들은요 하루에도 12번씩 이 거울을 보시죠? ผู้หญิงอะค่ะส่วนใหญ่จะชอบส่องกระจกวันละหลายๆครั้งใช่ไหมคะ 식사하고 나서도 거울 보고 또 다른 사람들을 만나기 전에도 거울 보고 자기 점검을 위해서 이 수시로 거울을 봅니다. หลังกินข้าวเสร็จก็ส่องก่อนจะไปเจอใครก็ส่องกระจกเพื่อเช็คสภาพตัวเองค่ะ 우리가 거울을 보지 못했을 때 이 우리 얼굴에 무엇이 묻어 있는지 우리 얼굴이 어떤 상태인지 알지 못합니다. ในตอนที่เราไม่สามารถส่องกระจกได้นะคะ เราก็ไม่รู้ว่าบนหน้าของเราอะค่ะมีอะไรติดอยู่หรือเปล่าหรืออยู่ในสภาพไหนเหมือนกับค่ะ 마찬가지로 우리가 율법을 알지 못할 때 우리가 성경을 알지 못할 때는 우리가 하나님 앞에 어떠한 존재인지를 알지 못하는 거예요. เหมือนกับตอนที่เราไม่รู้ธรรมบัญญัติอะค่ะเราก็ไม่รู้ว่าเราเป็นคนแบบไหนเป็นคนยังไงและไม่รู้ตัวว่าเราคือคนบาปค่ะ 우리가 율법 앞에 섰을 때 하나님의 말씀 앞에 섰을 때 비로소 우리가 우리의 죄인된 모습을 알게 되는 겁니다. เมื่อเราอยู่ต่อหน้าธรรมบัญญัตินะคะ เมื่อเรารู้จักธรรมบัญญัติเราก็จะรู้ตัวว่าเราคือคนบาปค่ะ 더욱더 놀라운 것은 이 크고 높은 율법 앞에 우리는 그 하나님의 율법을 지킬 능력도 없는 자라는 것을 알게 됩니다. และต่อหน้าธรรมบัญญัติอันสูงส่งและบริสุทธิ์นั้น เราก็จะรู้ว่าเราคือคนบาปและเราก็ไม่มีความสามารถที่จะรักษาธรรมบัญญัติได้ค่ะ 여기 보니까요, 이 사람들이 이 착함의 크기, 의로운 크기가 나타났어요. 사람들을 보니까 아주 의로운 사람도 있고 또 의로움이 착함이 이 작은 사람들도 있습니다. 착함이 작은 사람, 착함이
더 착한 사람이 있습니다. คือตรงนี้นะคะเป็นระดับของความชอบธรรมของมนุษย์ค่ะก็จะมีคนความชอบธรรมเล็กน้อยกับความชอบธรรมที่สูงส่งค่ะ 이 사람은 정말 착한 사람이에요. 대단하죠? 아주 높이 서 있습니다. ตรงนี้เป็นคนที่เป็นคนดีมากค่ะแล้วก็ยืนอยู่ที่สูงมากค่ะ 그런데 성경을 보니까 이 하나님의 기준이 너무너무 높은 거예요. 하나님의 그 기준에는요, 사람이 아무리 노력해도 부족한 것입니다. แต่ว่ากฎเกณฑ์ธรรมบัญญัติในพระคัมภีร์นะคะเป็นธรรมบัญญัติที่สูงส่งมากๆค่ะมนุษย์นะคะไม่สามารถขึ้นไปถึงได้ค่ะ 그래서 로마서 3장 10절에는 우위는 없나니 하나도 없으며 이 하나님 앞에 자기가 열심히 노력해서 의로운 사람은 하나도 없다 말씀하고 계십니다. และในโรมบทที่3ข้อที่10นะคะพระเจ้าตรัสเอาไว้ว่าตามที่พระคัมภีร์มีเขียนไว้ว่าไม่มีผู้ใดเป็นคนชอบธรรมสักคนเดียวไม่มีเลย 하나님의 기준은요 정말 높고 높습니다. 우리 사람이 이 율법을 지키지 못하도록 하나님의 기준은 못할 만큼 너무너무 높은 거예요. กฎเกณฑ์ของธรรมบัญญัติของพระเจ้านะคะสูงส่งมากอย่างแท้จริงค่ะซึ่งมนุษย์นะคะไม่สามารถที่จะรักษาธรรมบัญญัติที่สูงส่งได้ค่ะ 이 사람이 율법을 진짜 다 지킬 수만 있다면 사람이 율법을 다 지킬 수만 있다면 천국 갈까요 못 갈까요? ถ้าสมมติว่าคนเราสามารถรักษาธรรมบัญญัติได้ทั้งหมดอะค่ะจะสามารถขึ้นสวรรค์ได้ไหมคะ 네. 율법을 다 지킨다면 갈 수 있어요. ถ้าสามารถรักษาได้ทั้งหมดอะค่ะสามารถขึ้นไปได้ค่ะ 그런데 율법 다 지켜요 못 지켜요? แต่ว่าคนเราอะค่ะสามารถรักษาธรรมบัญญัติได้ทั้งหมดไหมคะ 마이다. 우리 안에 이 죄성이 있습니다. 우리는 죄인으로 태어나서 이 죄를 지으며 살아가게 되는 겁니다. เพราะว่าเรามีธรรมชาติบาปอยู่ในตัวนะคะเราใช้ชีวิตเราเกิดมาเป็นคนบาปตั้งแต่เกิดและใช้ชีวิตทำบาปมาทั้งชีวิตของเราค่ะ 내가 죄악 중에 출생하였으며 모친이 죄 중에 나를 잉태하였나이다. 우리는 죄인으로 태어나 이 죄를 짓고 살아왔어요. ข้าพระองค์ถือกำเนิดมาในความชั่วช้าและมารดาตั้งครรภ์ข้าพระองค์ในบาปเรานะคะเป็นคนบาปมาตั้งแต่เกิดค่ะ 우리가 율법을 통해서 내가 죄인이구나. 나는 지옥 갈 죄인이구나 하는 것을 율법을 통해서 깨닫게 된 것입니다. และผ่านทางธรรมบัญญัตินะคะทำให้เราตระหนักว่าเราเกิดมาเป็นคนบาปเป็นคนบาปที่จะต้องตกนรกค่ะ 그리고 말씀하십니다. 죄의 삭은 사망이요. 이 죄 있는 사람들은 이 죽어서 둘째 사망 곧 불모 지옥에 가게 되는 것입니다. และพระเจ้าตรัสไว้ค่ะว่าเพราะว่าค่าจ้างของบาปคือความตายเมื่อคนเราตายนะคะจะถูกพิพากษาและตกนรกค่ะ 불못에 던지우리라. 이 그 죄 때문에 이 지옥에 가게 되는 거죠. ก็จะมีการพิพากษาและเขาก็จะถูกโยนลงไปในบึงไฟก็จะถูกพิพากษาแล้วก็จะตกนรกค่ะ 그래서 이 율법은 우리가 어떠한 사람인지 알게 합니다. 바로 우리는 하나님 앞에 의인이 아니며 우리의 행위로는 결코 천국에 갈 수 없는 죄인이라는 것을 심판받아 마땅한 죄인이라는 것을 알게 하는 거예요. ดังนั้นธรรมบัญญัตินะคะทำให้มนุษย์รู้ว่าคนเรานั้นไม่สามารถเป็นคนชอบธรรมต่อหน้าพระเจ้าได้ไม่สามารถขึ้นสวรรค์ได้จากความชอบธรรมของตัวเองนะคะเราเป็นคนบาปที่สมควรได้รับการพิพากษาและสมควรตกนรกค่ะ 근데 이상하잖아요. แต่ว่ามันก็แปลกๆใช่ไหมคะ 모든 사람이 다 이 죄 때문에 지옥 간다면 이상하잖아요. ถ้าทุกคนนะคะจะต้องตกนรกเพราะความบาปที่ตัวเองทำ 왜요? 이 하나님은 우리 사람들을 하나님의 사랑의 짝, 하나님과 사랑할 수 있는 그런 사랑의 관계로 우리 사람들을 만들어 놓으셨잖아요. คือเพราะว่าพระเจ้าอะค่ะทรงสร้างมนุษย์ให้มาเป็นคู่รักของพระองค์ใช่ไหมคะมันก็เลยแปลกใช่ไหมคะที่มนุษย์เราจะต้องตายตกนรกเพราะบาปของตัวเอง 이 하나님과 이 죄로 인해서 이 하나님과 나누어져 있는 이 사람이요 하나님께로 갈 수 있는 방법을 하나님께서 이 만들어 두신 겁니다. แต่ว่าคนบาปนะคะที่แยกจากพระเจ้าเพราะความบาปอะค่ะพระเจ้าได้ทรงมีวิธีที่ทำให้ไปหาพระเจ้าได้ค่ะ 정말 우리 사람은요 사람의 행위로는 천국에 갈 수 없다 이 말씀하시죠. 율법의 행위로 그의 앞에 의롭다 하심을 얻을 육체가 없다. 이 하나님께 가는데 의로울 수 사람의 능력으로는 절대 못 간다는 거죠.
คือแต่ว่ามนุษย์นะคะไม่สามารถไปหาพระเจ้าได้ด้วยความชอบธรรมของตัวเองค่ะ 그러면 사람의 행위로 못 가면 어떻게 해야 되는가? 21절입니다. ข้อที่ 20 ค่ะ 21절. ข้อที่ 21 ค่ะ 바로 이 하나님의 능력이 필요한 거예요. เราจะไปหาพระเจ้าได้อย่างไรนะคะ ก็ต้องพึ่งฤทธานุภาพของพระเจ้าค่ะ 이 사람의 의, 사람의 열심, 율법, 행위, 직분으로 하나님께 갈 수 없죠? 우리는 죄인이기 때문에 하나님 앞에 이 죄를 가지고 나아갈 수 없는 겁니다. เพราะว่าเราเป็นคนบาปใช่ไหมคะไม่ว่าจะด้วยความตั้งใจด้วยธรรมบัญญัติด้วยการกระทำหรือด้วยอะไรก็ตามของมนุษย์นะคะไม่สามารถที่จะทำให้ไปหาพระเจ้าได้ค่ะ 그래서 사람이 율법을 지켜서 못 가니까 율법 외에 하나님의 한의가 나타났으니 율법과 선지자들에게 증거를 받은 것이니라. แต่เดี๋ยวนี้ความชอบธรรมของพระเจ้านั้นปรากฏนอกเหนือธรรมบัญญัติ ความชอบธรรมดังกล่าวก็ได้รับการยืนยันจากหมวดธรรมบัญญัติ และพวกผู้เผยพระชนะ 사람의 의로는 하나님께 나아갈 수 없기 때문에 하나님의 의 하나님께서 우리에게 주신 그 방법이 있는 거예요. เพราะว่ามนุษย์นะคะไม่สามารถไปหาพระเจ้าได้ด้วยความชอบธรรมของมนุษย์เอง พระองค์จึงมอบวิธีที่จะทำให้ไปหาพระเจ้าได้ด้วยความชอบธรรมของพระองค์ค่ะ 자, 이렇게 하나님의 의가 어디에 나와 있냐면 바로 제사법, 이 제사법에 하나님의 의가 잘 나타나 있는 겁니다. วิธีที่จะทำให้ไปหาพระเจ้าได้นะคะปรากฏอยู่ในกฎเครื่องบูชาค่ะ 우리가 오늘부터 레위기를 배우게 됩니다. ตั้งแต่วันนี้เป็นต้นไปนะคะ เราจะเริ่มเรียนหนังสือเลวีนิติค่ะ 이 레위기에는요, 이 제사법, 하나님의 의, 바로 하나님의 의가 나타나 있는 제사법에 대해서 아주 자세히 기록이 되어 있습니다. ในหนังสือเลวีนิตินะคะปรากฏเรื่องกฎเครื่องบูชาเอาไว้อย่างละเอียดค่ะ 그래서 레위기를 통해서요, 이 하나님의 의 제사법에 대해서 오늘 살펴보고자 합니다. วันนี้นะคะเราจะมาเรียนรู้เกี่ยวกับความชอบธรรมของพระเจ้าค่ะ 레위기 7장 37절입니다. เลวีนิติบทที่ 7 ข้อที่ 37 ค่ะ 레위기 7장 37절입니다. เลวีนิติบทที่ 7 ข้อที่ 37 ค่ะ 찾으셨으면 같이 읽겠습니다. ถ้าเปิดเจอแล้วเราจะอ่านด้วยกันนะคะ ทั้งหมดนี้เป็นกฎเรื่องเครื่องบูชาเผาทั้งตัว เครื่องธัญบูชา เครื่องบูชาลบล้างบาป เครื่องบูชาชดใช้บาป เครื่องบูชาเพื่อการสถาปนา และเครื่องสันติบูชา 자, 여기 보니까 이 제사가 번제, 소제, 속제제, 속건제, 화목제 이렇게 여러 제사들이 나와 있습니다. ในพระชนะตรงนี้นะคะก็จะมีหลายเครื่องบูชาปรากฏออกมาค่ะมีทั้งเครื่องบู 여러 제사가 나오는데 이 제사의 목적에 따라서 5가지로 이 제사가 5가지 제사가 나와 있습니다. ก็จะมีหลายเครื่องบูชาปรากฏออกมาใช่ไหมคะแต่ว่าเครื่องบูชาทั้งหมดนะคะจะมีอยู่5ประการค่ะ 그런데 이 5 제사 모두가요 예수님께서 우리의 죄를 십자가에서 단번에 없애주신 그 일 예수님이 하신 단번에 들이신 십자가 제사를 상징하고 있습니다. ซึ่งเครื่องบูชาเหล่านี้นะคะล้วนเป็นสัญลักษณ์ของเครื่องบูชาบนไม้กางเขนที่พระคริสต์ทรงถวายเพียงครั้งเดียวและอธิบายถึง5แง่มุมของเครื่องบูชาที่พระคริสต์ทรงถวายครั้งเดียวเป็นพอค่ะ 그리고 이 5 제사는 예수님께서 우리를 위해서 십자가에서 해주신 영원한 제사를 5가지 부분으로 모습으로 우리에게 설명을 해주고 있습니다. ในเครื่องบูชาทั้ง5ประการนี้นะคะเป็นสัญลักษณ์ที่อธิบายถึงเครื่องบูชาที่พระเยซูทรงบูชาบนไม้กางเขนครั้งเดียวเป็นพอเพื่อการไถ่บาปชั่วนิรันดร์ค่ะ 이 5가지 제사 모두는 염소와 송아지의 피로 아니하고 오직 자기 피로 영원한 속죄를 이루사 단번에 성소에 들어가셨느니라. 이 단번에 이루신 이 예수님의 십자가 제사를 이 5 제사는 모두 다 설명해주고 있는 거예요. 상징하는 것입니다. คือเสด็จเข้าไปในสถานศักดิ์สิทธิ์ครั้งเดียวเป็นพอและพระองค์ไม่ได้ทรงนำเลือดแพะและเลือดลูกวัวเข้าไปแต่ทรงนำพระโลหิตของพระองค์เองเข้าไปจึงได้มาซึ่งการไถ่บาปชั่วนิรันดร์ 그리고 이 제사가 드려지는
그 방법은 네 가지 방법이 있었습니다. และการถวายเครื่องบูชาเหล่านี้นะคะ มีอยู่ 4 วิธีค่ะ 번제, 소제, 그리고 속죄, 번제, 소제, 그리고 높이 들다, 요제, 그리고 전제 이렇게 이 네 가지 방법으로 제사를 드렸습니다. การจำแนกตามวิธีการถวายเครื่องบูชานะคะ จะมีการเผาบูชา การยกบูชา การเขย่าบูชา การเทบูชาค่ะ 그래서 이 5가지 제사를 네 개의 방법으로 드렸다는 것을 알 수가 있습니다. ก็คือเราจะรู้ได้ว่าวิธีการถวายเครื่องบูชานะคะ มีอยู่ 4 วิธีค่ะ 이 5가지 제사 중에서요, 예수님의 사역을 가장 잘 설명하는 속죄제 제사에 대해서 오늘 설명을 드릴 것입니다. คือเครื่องบูชาที่อธิบายถึงเครื่องบูชาของพระเยซูได้ดีที่สุดก็คือเครื่องบูชาลบล้างบาปค่ะ 자, 우리 히브리서 9장 22절입니다. ฮิบรูบทที่ 9 ข้อที่ 22 ค่ะ 히브리서 9장 22절 같이 읽겠습니다. ฮิบรูบทที่ 9 ข้อที่ 22 เรามาอ่านด้วยกันนะคะ แท้จริงตามธรรมบัญญัตินั้นถือว่าเกือบทุกสิ่งได้รับการชำระให้บริสุทธิ์ได้ด้วยเลือด และถ้าไม่มีโลหิตไหลออกแล้ว ก็จะไม่มีการยกโทษบาปเลย 모든 물건이 피로써 정결케 되나니 피 흘림이 없은즉 사함이 없느니라 하셨습니다. เกือบทุกสิ่งได้รับการชำระให้บริสุทธิ์ได้ด้วยเลือด และถ้าไม่มีโลหิตไหลออกแล้ว ก็จะไม่มีการยกโทษบาปเลย 그러니까 이 죄를 해결하려면 반드시 피가 흘려지고 죽는 일이 있어야 된다는 거예요. ดังนั้นเพื่อที่จะแก้ไขบาปชำระล้างบาปจำเป็นจะต้องมีการหลั่งเลือดจนถึงตายเท่านั้นค่ะ 이 죄의 대가, 죄의 값이 치러져야만 이 죄가 해결된다는 것입니다. ซึ่งเป็นค่าจ้างหรือราคาที่ต้องจ่ายเพื่อลบล้างบาปค่ะ 이렇게 죄인 대신 짐승이 죽어서요, 죄를 사하는 길, 바로 그 길이 바로 제사법인 거예요. ในลักษณะนี้นะคะ การที่สัตว์ต้องตายแทนคนบาปเพื่อการอภัยบาปนั่นก็คือการถวายเครื่องบูชาค่ะ 바로 이 제사법은 하나님을 만나는 방법, 하나님과 관계가 회복되는 방법인 것입니다. คือกฎการถวายเครื่องบูชานะคะ เป็นวิธีที่เราจะได้พบกับพระเจ้าและเพื่อแก้กลับใจมาหาพระเจ้าค่ะ 이렇게 제사는 사람의 죄를 대신해서요, 소나 양, 염소 같은 짐승이 피 흘려 죽어서 사람 대신, 죄인 대신 죽어서 그 죄를 속하고 하나님과 사람이 관계가 회복되는 겁니다. 사랑의 관계, 그 죄가 없는 하나님과의 올바른 관계가 회복되는 거예요. ดังนั้นการถวายเครื่องบูชานะคะ คือการที่สัตว์เช่นวัวแกะหรือแพะต้องตายโดยการหลั่งเลือดแทนบาปของมนุษย์ เพื่อลบล้างบาปและฟื้นฟูความสัมพันธ์กับพระเจ้าค่ะ 이 속죄제의 내용이 이 레위기 4장에 잘 기록이 되어 있습니다. เครื่องบูชาลบล้างบาปนะคะ ปรากฏอยู่ในเลวีนิติบทที่ 4 อย่างละเอียดค่ะ 22절입니다. ข้อที่ 22 ค่ะ 자, 22절부터 만일 족장이 그 하나님 여호와의 금령 중 하나라도 부지 중에 범하여 허물이 있었다가 ถ้าผู้นำทำบาปคือทำผิดพระบัญญัติข้อหนึ่งข้อใดของพระยาเวห์พระเจ้าของเขาที่ทรงห้ามทำโดยไม่เจตนา เขาจึงมีความผิด 그 범한 죄에 깨우침을 받거든이라고 되어 있습니다. ถ้าได้แจ้งให้เขารู้ถึงความผิดที่เขาได้ทำนั้นแล้ว 자, 속죄제의 순서는 먼저 이 죄를 깨닫는 일이 있어야 된다는 거예요. ลำดับของเครื่องบูชาลบล้างบาปนะคะ สิ่งที่สำคัญในการถวายเครื่องบูชาลบล้างบาปก็คืออันดับแรกต้องตระหนักรู้ถึงบาปของตัวเองค่ะ 그리고 두 번째는 바로 피가 흘려져야 된다는 겁니다. อันดับสองก็คือการที่เลือดของเครื่องบูชาต้องไหลออกมาค่ะ 우리가요, 하나님 앞에 내가 죄인이구나. 내가 하나님과 올바른 관계에 있는 게 아니구나. 이것을 알아야 하나님께로 나아갈 수 있는 거예요. 회개가 먼저 필요한 것입니다. คือเราต้องรู้ตัวก่อนค่ะว่าเราเป็นคนบาป
เรามีความสัมพันธ์ที่ไม่ถูกต้องกับพระเจ้าอยู่ เราต้องกลับใจก่อนค่ะ เราถึงจะไปหาพระเจ้าได้ 그래서 성경에도 회개하고 복음을 믿어라. 회개하고 복음을 믿어라. 아, 내가 죄인이구나. 그래서 우리 구원받기 전에 우리가 죄인인 것을 먼저 이 율법을 통해서 깨닫게 됐잖아요. คือในพระคัมภีร์ก็มีกล่าวไว้ใช่ไหมคะว่า จงกลับใจใหม่จงเชื่อข่าวประเสริฐ เมื่อก่อนเราก็ไม่เคยรู้มาก่อนใช่ไหมคะว่าเราเป็นคนบาปพอเราตระหนักรู้ว่าเราเป็นคนบาปแล้วเราก็กลับใจใหม่แล้วเราก็ได้รับความรอดค่ะ 그래서 여기 이 레위기 4장 보니까 그 범한 죄의 깨우침을 받거든 이 범한 죄의 깨우침을 먼저 받습니다. 그리고 나면서 이제 짐승 희생을 가지고 가는 거예요. 희생을 가져다가 잡을지니 바로 이 먼저는 죄를 깨닫고 그 다음에는 희생을 데려가서 잡는 겁니다. 그리고 피를 손가락에 찍어 번제단 뿔에 바르고 그 피는 번제단 밑에 쏟고 피가 흘려져야 되는 거죠. ก็คือก่อนอื่นนะคะก่อนที่จะถวายเครื่องบูชาลบล้างบาปได้ก็ต้องแจ้งให้เขารู้ถึงความผิดที่เขาได้ทำนั้นแล้วจับแพะมาฆ่า และหลังจากนั้นปุโรหิตจะเอานิ้วจุ่มเลือดบางส่วนของเครื่องบูชาลบล้างบาปก่อนอื่นเขาจะต้องตระหนักรู้ก่อนว่าตัวเองทำผิดบาปอะไรลงไป 죄를 깨닫는 일이 있어야 되는 겁니다. เราจะต้องตระหนักรู้ถึงความผิดบาปของเราก่อนค่ะ 그래야 해결하기 위해서요 이 하나님 앞에 나아가게 되는 겁니다. เมื่อเราตระหนักรู้ถึงความบาปผิดของเราแล้ว เราก็จะแสวงหาพระเจ้าเพื่อแก้ไขบาปนั้นค่ะ 그리고요 그리고 필요한 것이 바로 이 예물의 바로 피죠. 바로 예물을 가지고 하나님 앞에 나아가는 거. 이 아저씨 보세요. 얼굴에 아주 죄 많게 생겼죠? 시커멓게 생겼네요. และสิ่งที่จำเป็นนะคะก็คือเลือดของเครื่องบูชาค่ะ ลองดูหน้าผู้ชายชราคนนี้นะคะดูเป็นคนที่ทำบาปมาหนักหนามากใช่ไหมคะ 죄를 깨달으면 하나님 앞에 예물을 가지고 나아갑니다. เขาตระหนักรู้ถึงบาปของตัวเองแล้วก็นำเครื่องบูชามาเพื่อที่จะถวายพระเจ้าค่ะ 자, 그리고 나서 이 여기 보니까 안수하고 여기 안수한다고 되어 있죠. ตรงนี้มีเขียนไว้ว่า เอามือวางบนหัวแพะ 자, 이 안수한다, 이 안수하게 되는데 안수하는 게 뭡니까? เอามือวางบนหัวแพะการวางมือนั้นคืออะไรคะ 우리 그 목사님들이요, 이 목사님이 될 때 이제 이렇게 안수를 받습니다. 이제 하나님의 일을 맡은 분이 되었습니다 하고 이렇게 안수를 받게 되는데 이 안수는 어떤 걸 나타내냐면 안수는 바로 이 안수하는 사람과 안수받는 이 대상이 같다, 동일하다 이런 의미를 가지고 있어요. การวางมือนั้นคือการที่คนบาปนะคะเอามือวางลงบนเครื่องบูชา การวางมือนั้นมีความหมายสำคัญก็คือเป็นหนึ่งเดียวกันและการย้ายค่ะ 자, 따라합니다. พูดตามนะคะ 같다, เป็นหนึ่งเดียวกัน 같다. เป็นหนึ่งเดียวกัน 두 번째는 전가되었다, 넘어갔다 이런 뜻이 있어요. การวางมือความหมายที่สองนะคะก็คือการย้ายค่ะ 그래서 이 목사님 될 때 안수하면 그 목사에 가지고 있던 그 직임이 이분에게도 있다, 넘어갔다 이런 것처럼 하나님은 이 사람이 가지고 있는 이 죄가 양에게 짐승에게 넘어갔다 이렇게 봐주시는 겁니다. เมื่อวางมือนะคะพระเจ้าทรงมองว่าคนบาปและเครื่องบูชาเป็นหนึ่งเดียวกัน และทรงเห็นว่าความรับผิดชอบต่อบาปของคนบาปได้ถูกย้ายไปยังเครื่องบูชาแล้วค่ะ 죄는 사람이 졌는데 그 죄에 대한 책임, 그 죄에 대한 책임이 이제 양에게 넘어간 거예요. คือมนุษย์นะคะเป็นคนทำบาปแต่ความรับผิดชอบต่อบาปนั้นนะคะได้ย้ายไปที่แกะแล้วค่ะ 죄의 삭은 뭡니까? ค่าจ้างของบาปคืออะไรคะ 사망이요. ความตายค่ะ 그래서 이 죄인 대신에 이 양이 죽었어요. ดังนั้นแกะตัวนี้นะคะก็เลยต้องมาตายแทนมนุษย์ค่ะ 피 흘림이 없은즉 사함이 없느니라. 피가 흘려졌죠? 바로 이 사람의 죄가 사하여졌습니다. เพราะถ้าไม่มีการหลั่งเลือดก็ไม่มีการยกโทษบาปเลย แล้วแกะตัวนี้ก็เลือดไหลออกมาจนตายใช่ไหมคะทั้งนั้นมนุษย์คนนี้ก็เลยไม่มีบาปแล้วค่ะ 이렇게 죄인의 죄가 속해지게 되는 겁니다. 그
그 죄값이 갚아지게 되는 거예요. นั่นคือการที่มนุษย์คนนี้นะคะจ่ายค่าจ้างบาปไปแล้วทั้งหมดค่ะ 그리고 1년에 365일, 1년 중에 하루 속죄일이라는 날이 있었습니다. และใน1 ปีนะคะจะมีวันลบมนทินอยู่ค่ะ 이 레위기 16장에 이 속죄일에 대해서 기록이 되어 있는데요. 이 16장은 이 레위기의 중심, 핵심이라고 말해도 될 만큼 중요한 장이에요. วันลบมนทินนะคะถูกบันทึกไว้ในเลวีนิติบทที่ 16 ซึ่งเป็นเนื้อหาหลักของหนังสือบทนี้เลยก็ว่าได้ค่ะ 자, 7월 10일은 속죄일이니 자, 7월 10일 바로 속죄일은 7월 10일이었습니다. วันที่ 10 เดือนที่ 7 วันลบมนทิน 자, 이날은요. 어떤 날이요? 왜 가장 중요한 날이냐면 이스라엘 자손의 모든 죄를 속하는 날이었기 때문에 이 아주 중요한 날이었습니다. ถ้าถามว่าทำไมวันลบมนทินถึงเป็นวันที่สำคัญที่สุดนะคะ เพราะว่าเป็นวันแห่งการลบล้างบาปทั้งหมดของชนชาติชาวอิสราเอลค่ะ 이 하루가 이스라엘 백성에게 있어서는 가장 중요한 날이에요. 작년 1년 동안 지었던 그 모든 죄가 사해지는 날이기 때문입니다. วันนี้วันลบมนทินนะคะเป็นวันสำคัญมากๆสำหรับชาวอิสราเอลค่ะ เพราะว่าเป็นวันที่จะลบล้างบาปทั้งหมดของชาวอิสราเอลที่ทำไปทั้งปีนั้นค่ะ 레위기 25장 30절입니다. เลวีนิติบทที่ 16 บทที่ 자, 레위기 25장 30절입니다. เลวีนิติบทที่ 15 ข้อที่ 30 ค่ะ 자, 이날에 바로 속죄일이죠. เพราะว่าในวันนี้ 바로 속죄일입니다. คือวันลบมนทินค่ะ 자, 이날에 너희를 위하여 속죄하여 너희로 정결케 하리니 너희 모든 죄에서 너희가 여호와 앞에 정결하리라. เพราะว่าในวันนี้จะเป็นวันลบมนทินของพวกเจ้า และชำระพวกเจ้าให้พ้นจากความบาปทั้งสิ้นของพวกเจ้า พวกเจ้าจึงสะอาดเฉพาะพระพักตร์พระยาเวห์ 자, 우리는 아까 전에요. 이 4장에서 보니까 이 4장에서 이 사람이 죄를 지으면 깨달으면은 속죄제 제사를 지내서 그 죄를 다 용서받을 수 있었잖아요. ในเลวีนิติบทที่ 4 ที่เราเพิ่งเรียนรู้กันไปเมื่อสักครู่ค่ะ ผู้ที่ทำบาปนะคะ เมื่อรู้ตัวว่าตัวเองทำบาปแล้วก็จะเอาเครื่องบูชาไปลบล้างบาปค่ะ 그렇게 속죄 제사를 드려서 죄를 씻음 받을 수 있는데 왜 속죄일 이 모든 죄를 용서받는 그 날은 왜 필요한 걸까요? ผู้ที่ทำบาปนะคะก็จะสามารถแก้ไขบาปด้วยการไปถวายเครื่องบูชาลบล้างบาปได้แล้วใช่ไหมคะแต่ทำไมถึงยังจำเป็นต้องมีวันลบมนทินอีกล่ะคะ 자, 여기 레위기 16장 34절에 보니까 바로 이 속죄일은 빌라크랑 1년에 한 번 이 7월 10일 날 드려진다고 했습니다. ในตรงนี้นะคะมีบอกไว้ว่าการลบมนทินเพื่อคนอิสราเอลปีละครั้ง 자, 왜 그러냐면 히브리서 9장 7절에 보니까 자기와 백성의 허물을 위하여 드리는 것이라고 돼 있습니다. ในฮิบรูบทที่ 9 ข้อที่ 7 นะคะมีบอกไว้ว่า และเพื่อบาปที่ประชาชนทำโดยไม่เจตนาด้วย 아까 전에 우리가 속죄제 제사 레위기 4장에는 아는 죄였어요. 아는 죄. 그런데 여기 히브리서 9장 7절에 보니까 모르는 죄. 우리가요. 이 알고 알 죄. 아, 내가 그거 죄 지었지. 이렇게 아는 죄도 있고 이 모르는 죄. 내가 모르고 지은 죄도 있었던 거예요. การถวายเครื่องบูชาลบล้างบาปในเลวีนิติบทที่ 4 นะคะ คือการถวายเครื่องบูชาที่ทำเมื่อคนตระหนักรู้ถึงบาปของตนหรือรู้ตัวว่าตัวเองทำบาปลงไปก็เลยมาลบล้างบาปแต่บางครั้งนะคะก็อาจจะมีบาปที่ทำแล้วไม่ได้ตระหนักถึงก็ได้ อาจมีบาปที่ตัวเองทำไปโดยไม่รู้ตัวค่ะ 너무 바빠가지고 제사 지내야지 하고 있다가 잊어버리는 수도 있을 거고 그리고요 이 제사드려야 되는 그 죄가 있는지 깜빡 잊어버렸을 수도 있습니다. 근데 이 죄가 있으면 지옥 가잖아요. หรือบางทีนะคะก็อาจจะยุ่งมากหรือเผลอลืมที่จะถวายเครื่องบูชาได้ใช่ไหมคะซึ่งเราจะมีบาปอยู่แบบนี้ไม่ได้ค่ะเพราะว่าจะต้องตกนรกค่ะ 이 모든 죄가 다 해결이 돼야 됩니다. 아는 죄, 모르는 죄, 큰 죄, 작은 죄, 이 모든 죄가 해결이 돼야 하나님께 나아갈 수 있잖아요.
เพราะว่าเราต้องแก้ไขบาปที่ทำไปโดยที่ไม่รู้ตัวด้วย บาปที่รู้ตัวบาปเล็กบาปน้อยบาปใหญ่ เราต้องล้างออกไปทั้งหมดค่ะเราถึงจะสามารถพบกับพระเจ้าได้ 그래서 우리가 아는 죄는 속죄제 제사를 통해서 드렸는데 근데 우리가 차마 해결하지 못한 죄 잊어버렸을 수도 있고 몰랐을 수도 있고 이런 모든 죄를 사함받는 날을 하나님이 두셨어요. 속죄일입니다. คือเราสามารถที่จะไปลบล้างบาปในบาปที่เรารู้ตัวได้ใช่ไหมคะแต่ว่าพระเจ้านะคะทรงมอบวันลบมนทินมาให้เพื่อที่เราจะลบล้างบาปที่เราทำไปโดยไม่รู้ตัวด้วยค่ะ 그런데 이 속죄일에 대해서 제가 잠깐 설명드리려고 합니다. เดี๋ยวจะอธิบายเกี่ยวกับวันลบมนทินนะคะ 1년에 이 한 번 이 제사를 드렸는데요. 여러분, 이 대제사장이 지성소 혹시 기억나세요? 우리 그 성막 기억나십니까? ทุกคนยังจำโครงสร้างของเต็นท์พับพาได้ไหมคะยังจำห้องสถานที่ศักดิ์สิทธิ์ที่สุด หรือว่าห้องอภิสุทธิสถานได้ไหมคะ 여러분 개미 알아요? 개미? ทุกคนหมดทุกคนรู้จักหมดไหมคะ 못 알아요? 루짝 못 마이카? 못. 자, 이 개미는 세 부분으로 돼 있죠. 머리, 가슴, 배 이렇게 세 부분으로 되어 있습니다. คือมดนะคะมันก็จะมีหัว มีท้อง มีขา 이거 돼 있는 것처럼 이 성막도요 세 부분으로 되어 있습니다. ที่เต็นท์พับพานะคะก็มีโครงสร้างอยู่ 3 ส่วนค่ะ 바로 이 바깥들 성소, 지성소 이렇게 세 부분으로 되어 있습니다. จะมีลานข้างนอก มีสถานนมัสการ มีสถานอภิสุทธิสถานค่ะ 그런데 이 지성소에는 언제든지 갈 수 있었던 게 아니에요. 1년에 단 하루 속죄일 날 대제사장만이 들어갈 수 있었습니다. ในห้องอภิสุทธิสถานนี้ค่ะไม่ใช่ว่าจะเข้าไปวันไหนตอนไหนก็ได้นะคะ เข้าไปได้แค่ปีละครั้งค่ะ 7월 10일 속죄일이죠. ก็คือวันที่ 10제, 10. วันที่ 10 เดือน 7 ค่ะ 바로 이 성소의 모습인데요. 이 안에 7가지의 기구가 들어 있었습니다. และในห้องสถานนมัสการนะคะก็จะมีเครื่องใช้อยู่ 7 อย่างค่ะ 이 지성소에 바로 증거계와 속죄소가 있었어요. ในห้องอภิสุทธิสถานหรือห้องที่ศักดิ์สิทธิ์ที่สุดเนี่ยค่ะจะมีหีบแห่งสักขีพยานและพระที่นั่งกรุณาตั้งอยู่ค่ะ 이 속죄소는요. 바로 증거계는 10계명이 들어있는 상자예요. 이 10계명이 들어있는 상자의 뚜껑이 속죄소, 죄가 사해지는 장소, 속죄소였습니다. หีบแห่งสักขีพยานนะคะจะเป็นที่สำหรับเป็น 바로 이 법궤의 덮개, 이 속죄소는 법궤, 이 10계명이 들어있는 그 상자의 덮개였는데 죄가 사해지는 장소기 때문에 속죄소 또는 하나님의 임재가 있는 하나님이 있는 곳이었기도 했습니다. พระที่นั่งกรุณานะคะคือที่คุมหีบแห่งสักขีพยาน ซึ่งเป็นสถานที่ที่บาปได้รับการอภัยและเป็นที่ที่พระเจ้าประทับอยู่ด้วยค่ะ 그래서요, 이 앞에 하나님 앞에 사람이 아무 때나 나가면 이 죽임을 당할 수 있었습니다. มนุษย์ผู้เป็นคนบาปนะคะไม่สามารถมีชีวิตอยู่ต่อหน้าพระเจ้าผู้บริสุทธิ์ได้ค่ะ 그래서 아무 때나 나가면 안 되는 거예요. ดังนั้นจึงไม่สามารถเข้าไปซุ่มสี่ซุ่มห้าได้ค่ะ 레위기 16장 2절에 보면 여호와께서 모세에게 이르시되 내 형 아론에게 이르라 성소에 장한 법궤 위 속죄소 앞에 무시로 아무 때나 들어오지 말아서 사망을 면하라 내가 구름 속에서 속죄소 위에 나타남이라 말씀하셨습니다. พระเจ้าพระยาเวห์ตรัสกับโมเสสว่าเจ้าจงบอกอาโรนพี่ชายว่าอย่าเข้าไปในอภิสุทธิสถานตามใจชอบ คือเข้าไปในม่านหน้าพระที่นั่งกรุณา ซึ่งอยู่บนหลังหีบเพื่อเขาจะไม่ตาย เพราะว่าเราจะปรากฏในเมฆเหนือพระที่นั่งกรุณา 그래서요 먼저는 이곳에 가서 제사를 드리기 위해서는 하나님과 제사장 사이에 보이지 않도록 향을 먼저
가득가득 피워서 향을 가득 피워서 보이지 않도록 가리우게 했습니다. ดังนั้นมหาปุโรหิตที่จะเข้าไปเพื่อลบล้างบาปนะคะจะต้องทำการจุดเครื่องหอมเพื่อปกปิดที่ประทับของพระเจ้าด้วยควันเครื่องหอมเพื่อไม่ให้เห็นภาพของตนเองต่อหน้าพระเจ้าค่ะ 자, 이날 자, 1년에 하루죠. 한 번 나가는데 이날 대제사장은 지성소에 3번 들어갔습니다. คือวันลบล้างบาปนี้นะคะมีแค่ปีละครั้งค่ะและมหาปุโรหิตนะคะจะเข้าไปที่ห้องศักดิ์สิทธิ์นี้3ครั้งค่ะ 첫 번째는 향을 피우기 위해서 그 가리우기 위해서 속죄서를 가리기 위해서 3번 들어갔고요. คือเข้าไปครั้งแรกนะคะเพื่อที่จะจุดเครื่องหอมเพื่อให้ควันนะคะปกปิดภาพลักษณ์ของเขาค่ะ 자, 두 번째는 이 백성들의 모든 죄를 씻기 전에 제사장의 죄를 먼저 씻어야 됐습니다. 그래서 제사장의 죄를 위해서 두 번째 들어갔습니다. และมหาปุโรหิตนะคะต้องได้รับการอภัยจากบาปของตนเองก่อนเป็นอันดับแรกค่ะ 자, 아론은 자기를 위한 속죄제의 수양을 드리라. 이 16장 11절에 그렇게 기록이 돼 있죠. คือมีเขียนไว้นะคะมีบันทึกไว้นะคะว่าให้อาโรนถวายโคเป็นเครื่องบูชาลบล้างบาปของเขา 그리고 세 번째 바로 백성들의 죄를 속죄하기 위해서 들어갔던 거예요. แล้วให้อาโรนฆ่าแพะที่เป็นเครื่องบูชาลบล้างบาปสำหรับประชาชนนี่คือการเข้าไปครั้งที่3ค่ะ 이렇게 이 죄를 사했습니다. เป็นการลบล้างบาปแบบนี้ค่ะ 이때 그 염소를 백성들의 죄를 사기 위해서 이 염소 2마리가 준비가 됐습니다. มหาปุโรหิตนะคะจะเลือกแพะผู้2ตัวมาเป็นเครื่องบูชาลบล้างบาปเพื่อลบล้างบาปให้กับตัวเองและชาวอิสราเอลทั้งหมดค่ะ 한 마리는 바로 이스라엘 백성들을 위한 속죄제 제물로 바로 염소가 죽어서 이 피가 흘려졌던 거예요. แพะ1ตัวนะคะจะถูกฆ่าเพื่อลบล้างบาปให้กับชาวอิสราเอลทั้งหมดค่ะ 그리고 또 한 마리는 이 안수를 받고 이 백성들의 죄를 모든 죄를 가지고 멀리까지 가서 이 죄가 없어지는 것을 보게 했습니다. และแพะอีก1ตัวนะคะจะถูกวางมือ และมันจะรับผิดชอบบาปทุกอย่างและความผิดของชาวอิสราเอลทั้งหมดจากนั้นก็จะปล่อยมันเข้าไปในถิ่นทุรกันดารค่ะ 자, 이 21절입니다. 레위기 16장 21절 เลวีนิติบทที่16ข้อที่21ค่ะ 같이 읽습니다. อ่านด้วยกันนะคะ อาโรนจะเอามือทั้งสองวางบนหัวแพะที่มีชีวิตนั้นสารภาพบาปต่างๆของคนอิสราเอลการล่วงละเมิดของพวกเขาทั้งหมด และให้บาปทั้งสิ้นของพวกเขาตกลงบนหัวแพะนั้น จากนั้นจงปล่อยมันเข้าไปในถิ่นทุรกันดารโดยมือของคนที่เลือกไว้ 자, 여러분, 우리 방금 읽은 이 말씀을 보니까요. 이 예수님이 세상 죄를 지고 가셨던 그 모습이 생각나죠. คือพอเห็นลักษณะแบบนี้นะคะทำให้นึกถึงพระเยซูผู้ทรงรับบาปทั้งหมดของโลกไปใช่ไหมคะ 보라, 세상 죄를 지고 가는 하나님의 어린 양이로다. จงดูพระเมธโปรดกของพระเจ้าผู้ทรงรับบาปของโลกไป 1년 동안 지었던 그 모든 죄를 이 염소가 등에 지고 멀리 떠나가는 것을 보면서 이스라엘 백성들은 아, 우리의 모든 죄가 저렇게 멀리 사라졌구나, 없어졌구나 하는 것을 이 보고 알게 되는 거예요. เมื่อพวกเขาเห็นเมื่อพวกชาวอิสราเอลนะคะเห็นแพะหายตัวไปในระยะไกลโดยนำเอาบาปและความชั่วช้าทั้งหมดของชาวอิสราเอลไปด้วยพวกเขาก็ตระหนักรู้ว่าบาปของพวกเขานั้นได้สลายหายไปไกลแล้วค่ะ 여러분, 그런데요. 그 제사장이 아까 전에 향도 피우지 않고 제사를 잘못 드리면 이 성막에 들어갔다가 어떻게 돼요? แต่ว่าถ้ามหาปุโรหิตนะคะไม่จุดเครื่องควันหอมเพื่อปกปิดภาพลักษณ์ของตัวเองทำพิธีการลบล้างบาปแบบผิดๆจะเป็นยังไงคะ 제사장이 죽어요. มหาปุโรหิตก็จะตายค่ะ 그러니까 제사장이 반드시 살아서 나와야 아, 우리의 모든 죄가 사해졌구나. 우리가 1년 동안 지었던 모든 죄가 해결되었구나 하는 것을 이스라엘 백성들이 알게 되는 겁니다.
ดังนั้นมหาปุโรหิตนะคะจะต้องเข้าไปโดยที่ยังมีชีวิตอยู่ และต้องออกมาโดยที่ยังมีชีวิตอยู่เท่านั้นชาวอิสราเอลถึงจะตระหนักรู้ได้ว่าบาปของตัวเองนะคะลบล้างไปเสร็จสมบูรณ์ครบถ้วนแล้ว 그래서 이 속죄일 날 이 이스라엘 백성들은요 멀리 멀리 사라져 가는 그 염소를 보며 우리의 모든 죄가 멀리 사라졌구나. 그리고 제사장이 제사를 지내고 살아 나오는 것을 보며 우리의 모든 죄가 사해졌구나 하는 것을 알게 되는 겁니다. คือเมื่อชาวอิสราเอลนะคะเห็นแพะหายตัวไปในระยะไกลและเห็นว่ามหาปุโรหิตนะคะออกมาโดยที่ยังมีชีวิตอยู่พวกเขาก็จะตระหนักรู้ได้ว่าบาปของพวกเขานะคะถูกลบล้างไปหมดแล้วค่ะ 근데 우리가 알고 있는 것처럼요. 이 속죄 제사와 그리고 속죄일에 있었던 이 제사는 그림자고 참 형상이 아니었습니다. แต่ว่าการบูชาลบล้างบาปที่เราเรียนไปเมื่อสักครู่นี้เป็นเพียงแค่เงานะคะไม่ใช่ตัวจริง 바로 그림자는요. 이 진짜가 있다, 실체가 있다 하는 것을 우리에게 알게 하죠. แต่ว่าเพราะว่ามันมีเงาแสดงว่ามันก็ต้องมีตัวจริงใช่ไหมคะ 생각해 보세요. 이 속죄일 날 그 제사는요. 완전한 게 아니었어요. 그 만약에 제사를 한번 못 드리면 어떻게 해야 되나? 이 죄가 완벽하게 사해져야 되는데 이 완벽하게 사해지지 않았던 거예요. 그래서 그림자인 겁니다. 실체가 있는 거예요. 그 실체가 무엇이냐? 성경에 나와 있습니다. ก็คือลองคิดดูนะคะถ้ามหาปุโรหิตเข้าไปแล้วออกมาโดยที่ตายค่ะแล้วเราก็ไม่สามารถรู้ได้ว่าบาปที่ลบล้างไปอะค่ะมันสมบูรณ์ครบถ้วนสมบูรณ์แบบหรือยังมันเป็นเพียงแค่เงาเท่านั้นค่ะ 히브리서 10장 1절이에요. ซึ่งตัวจริงนะคะจะอยู่ในฮิบรูบทที่10ข้อที่1ค่ะ 자, 해마다 늘 드리는 바 같은 제사로는 나오는 자들을 언제든지 온전케 할 수 없느니라 말씀하십니다. เพราะเหตุที่ธรรมบัญญัติเป็นเพียงเงาของสิ่งประเสริฐทั้งหลายที่จะมาในภายหลังไม่ใช่ตัวจริงจึงไม่สามารถทำให้ผู้ที่เข้าเฝ้าพระเจ้าพร้อมกับเครื่องบูชาที่พวกเขาถวายเหมือนเดิมทุกปีเสมอมานั้นถึงความสมบูรณ์ได้ 자, 이 해마다 드리던 그 제사는 언제든지 온전케 할 수 없다. 이 말씀은요, 결코 죄를 완벽하게 없앨 수 없다. 이런 말이에요. ธรรมบัญญัติเป็นเพียงเงาของสิ่งประเสริฐทั้งหลายที่จะมาในภายหลังไม่ใช่ตัวจริงที่ทำเสมอมานั้นไม่สามารถถึงความสมบูรณ์ได้หมายถึงทุกสิ่งทุกอย่างที่ทำในพันธสัญญาเดิมอะค่ะไม่สามารถทำให้สมบูรณ์ได้เลยค่ะ 그럼 어떻게 하라고, 어떻게 하란 말이냐 이런 생각이 들잖아요. เราก็เลยคิดขึ้นมาว่าแล้วเราจะต้องทำอย่างไร 근데 이 말씀은 감사한 게 그림자라는 건 진짜가 있다고 우리에게 알려주는 거예요. แต่ว่าสิ่งที่เรายังมีความขอบคุณในพระวจนะนี้ก็คือ การมีเงาก็หมายความว่าก็ต้องมีรูปแบบที่แท้จริง 방법이 없는 게 아니라 진짜가 있다는 겁니다. ก็คือไม่ใช่แค่วิธีค่ะแต่มันคือตัวจริง 사람이 할 수 없으니까 하나님이 준비해 주시는데 바로 5절에 그 제물 오직 나를 위하여 한 몸을 하나님이 프라야훼가 예비하셨다 말씀하십니다. เพราะว่ามนุษย์นะคะไม่สามารถทำได้ด้วยความสามารถของตัวเองดังนั้น จึงต้องมีพระเจ้ามาช่วยในฮีบรูบทที่10ข้อที่5นะคะแต่พระองค์ทรงจัดเตรียมกายสำหรับข้าพระองค์ 하나님이 준비하신 거예요. พระเจ้าเป็นผู้ทรงจัดเตรียมเอาไว้ให้ค่ะ 하나님께서 준비하신 제물 누구십니까? ใครเป็นผู้ทรงจัดเตรียมกายไว้ให้เราคะ 누구예요? 예수 그리스도. กายที่พระองค์จัดเตรียมไว้ก็คือพระเยซู 아들을 낳으리니 이름을 예수라 하라. 이는 그가 자기 백성을 저희 죄에서 구원할 자이심이라 하니라. 예수라는 뜻은 구원할 자, 구원자라는 뜻입니다. เธอจะให้พระกำเนิดบุตรชายและจงเรียกนามท่านว่าเยซู เพราะว่านามของท่าน 바로 구원. 예수님은 구원하는 분이라는 뜻이에요. เพราะว่านามของท่านคือท่านช่วยให้รอดจากบาปของพวกเขา 여러분, 그래서 우리가 이 그리스도교 이 바로 예수교는요. 그리스도교의 뜻은 바로 구원교, 이ความรอด교라는 겁니다. คือที่เราเรียกกันว่าศาสนาคริสต์อะค่ะก็มีความหมายว่า
ศาสนาแห่งความรอดค่ะ 예수님은 바로 우리를 구원하러 오셨어요. พระเยซูนะคะทรงเสด็จมาบนโลกใบนี้ ก็เพื่อทรงช่วยเราให้รอดค่ะ 어떻게 구원합니까? ช่วยเราให้รอดอย่างไรคะ 바로 보라! 세상 죄를 지고 가는 하나님의 어린 양이로다. 바로 예수님은 어린 양으로 오신 거잖아요. จงดูพระเมธโปรดกผู้ทรงรับบาปของคนทั้งโลกไป ก็คือพระองค์เสด็จมาเพื่อรับบาปของคนทั้งโลกไปค่ะ 히브리서 1장 29절 보라 세상 죄를 지고 가는 하나님의 어린 양이로다. ในย้อนบทที่1ข้อที่ 19นะคะมีบอกไว้ว่า จงดูพระเมธโปรดกของพระเจ้าผู้ทรงรับบาปของโลกไป 바로 이 그 제사에 우리가 배웠던 속죄 제사, 속죄일의 주인공은 바로 예수님이셨던 거예요. สิ่งที่เราเรียนไปนะคะ ในเครื่องบูชาลบล้างบาปค่ะ ตัวหลักหรือว่าตัวเอกของเครื่องบูชานะคะ ก็คือพระเยซูค่ะ 여러분 예수님은 지성소에 몇 번 들어가셨어요? เพื่อนคิดว่าพระเยซูอะค่ะเสด็จเข้าไปในสถานที่ศักดิ์สิทธิ์กี่ครั้งคะ 한 번. ครั้งเดียวค่ะ 여러분 염소와 송아지의 피로 아니하고 오직 자기 피로 영원한 속죄를 이루사. 예수님은 크랑디아 3번 들어간 게 아니라 한 번만 들어가셨어요. 왜요? พระองค์ไม่ได้ทรงเข้าไปในสถานศักดิ์สิทธิ์พระองค์ไม่ได้นำเลือดลูกวัวและเลือดลูกแพะเข้าไป แต่พระองค์ทรงนำเลือดของพระองค์เองเข้าไปในสถานศักดิ์สิทธิ์ครั้งเดียวเป็นพอพระองค์เข้าไปเพียงแค่ครั้งเดียวค่ะ เพราะอะไรคะ 바로 예수님은 하나님이셨기 때문이에요. เพราะว่าพระเยซูเป็นพระเจ้าค่ะ 대제사장은 사람이기 때문에 향을 피워서 하나님과 사람 사이에 향을 피워서 그곳에 보이지 않게 했어야 되는데 예수님은 하나님이시기 때문에 그럴 필요가 없었습니다. คือมหาปุโรหิตอะค่ะเป็นมนุษย์และเป็นคนบาปใช่ไหมคะเขาต้องจุดเครื่องหอมเพื่อให้ควันนะคะมันปกปิดร่างกายของตัวเองเพื่อให้เขาไม่ตายใช่ไหมคะแต่ว่าพระเยซูนะคะเป็นพระเจ้าจึงไม่จำเป็นต้องทำอะไรแบบนั้นค่ะ 사람 대제사장은 죄인이니까 자기 죄를 먼저 속하고 들어갔어야 되지만 예수님은 하나님이시기 때문에 죄 없으신 하나님이시기 때문에 그렇게 두 번째 또 들어갈 필요가 없었던 거예요. มหาปุโรหิตนะคะจะต้องเข้าไปเพื่อลบล้างบาปของตัวเองก่อน แต่ว่าพระเยซูนะคะทรงเป็นพระเจ้า จึงไม่จำเป็นต้องเข้าไปหลายครั้งค่ะเข้าไปครั้งเดียวเป็นพอค่ะ 단번에 영원한 속죄를 이루사 이 한 번에 하셨다는 것은 바로 예수님은 하나님이시다는 것을 우리에게 알게 합니다. พระเยซูเข้าไปในสถานศักดิ์สิทธิ์ครั้งเดียวเป็นพอจึงได้มาซึ่งการไถ่บาปชั่วนิรันดร์เพราะฉะนั้นนี้นะคะทำให้เรารู้ว่าพระเยซูนะคะก็คือพระเจ้าค่ะ 사람이 드리는 제사는 매년 해마다 같은 제사를 드렸어야 되는데 예수님이 드린 제사는 크랑디아 영원하기 때문에 한 번만 드렸으면 되는 거예요. 퍼레오 하는 겁니다. คือมนุษย์เรานะคะจะต้องถวายเครื่องบูชาลบล้างบาปค่ะทุกปีใช่ไหมคะแต่ว่าพระเยซูนะคะเข้าไปครั้งเดียวเป็นพอค่ะ 그리고 우리의 죄가 다 사해졌다. 어떻게 합니까? และพระเยซูนะคะทรงไถ่บาปให้เราชั่วนิรันดร์แล้วทั้งหมดแล้วเรารู้ได้อย่างไรคะ 보라 세상 죄를 지고 가는 하나님의 어린 양이로다. 예수님이 세상 죄를 지셨다는 걸 알고 또 그 죄가 다 사해졌다는 걸 어떻게 알아요? 바로 예수님이 다시 살아나신 것, 부활을 통해서 우리의 모든 죄가 사해졌다는 것을요 알게 되는 거예요. จงดูพระเมธโปรดกของพระเจ้าผู้ทรงรับบาปของโลกไปพระองค์ทรงรับบาปของเราไปทั้งหมดแล้วพระองค์และเราจะรู้ได้อย่างไรว่าบาปของเราสลายหายไปหมดสิ้นแล้วก็เพราะว่าพระเยซูนะคะทรงเป็นขึ้นจากตายค่ะ 바로 예수님은 대제사장으로서 죄 없는 제물 어린 양인 자기 스스로를 대제사장으로서 자신을 예물로 드린 거예요. เพราะว่าพระเยซูนะคะนำกายของพระองค์เองนะคะเป็นเครื่องบูชาลบล้างบาปค่ะ 자, 아니 예수님은 왜 죽으셨을까요? แล้วทำไมพระเยซูถึงสิ้นพระชนม์ค่ะ 왜 나의 죄를 없애주고 싶으셨을까요? แล้วทำไมพระองค์ถึงอยากมาที่โลกใบนี้เพื่ออยากลบล้างบาปของเราให้หมดไปค่ะ 뭐 때문에요? เพราะอะไรคะ 자, 따라합니다. พูดตามนะคะ ความรัก ความรัก 나를 사랑하시기 때문에 เพราะรักเราค่ะ
갈라디아서 2장 20절입니다. กาลาเทียบทที่2ข้อที่ 20 ค่ะ 내가 그리스도와 함께 십자가에 못 박혔나니 그런즉 이제는 내가 산 것이 아니요 오직 내 안에 그리스도께서 사신 것이라. 이제 내가 육체 가운데 사는 것은 나를 사랑하사 나를 위하여 자기 몸을 버리신 하나님의 아들을 믿는 믿음 안에서 사는 것이라. ข้าพเจ้าเองไม่มีชีวิตอยู่ต่อไป แต่พระคริสต์ต่างหากที่ทรงมีชีวิตอยู่ในข้าพเจ้า ชีวิตซึ่งข้าพเจ้าดำเนินอยู่ในร่างกายขณะนี้ ข้าพเจ้าดำเนินอยู่โดยความเชื่อในพระบุตรของพระเจ้า ผู้ได้ทรงรักข้าพเจ้า และได้ทรงสละพระองค์เองเพื่อข้าพเจ้า 예수님 왜 죽으셨어요? พระเยซูสิ้นพระชนม์เพราะอะไรนะคะ 나를 사랑해서. เพราะรักฉัน 자, 요한계시록 1장 5절입니다. วิวรณ์บทที่ 1 ข้อที่ 5 ค่ะ 우리를 사랑하사 그의 피로 우리 죄에서 우리를 해방하시고 และจากพระเยซูคริสต์พยานผู้ซื่อสัตย์ซึ่งเป็นผู้แรกที่ทรงเป็นขึ้นจากตาย 요한일서 4장 9절입니다. 하나님의 사랑이 우리에게 이렇게 나타난 바 되었으니 하나님의 사랑이 어떻게 나타났습니까? 하나님이 자기의 독생자를 세상에 보내심은 저로 말미암아 우리를 살리려 하심이니라. 1 ยอห์นบทที่ 4 ข้อที่ 9 ความรักของพระเจ้าก็เป็นที่ประจักษ์แก่เราโดยข้อนี้ คือพระเจ้าทรงใช้พระบุตรองค์เดียวของพระองค์เข้ามาในโลก เพื่อเราจะได้ดำรงชีวิตโดยพระบุตร 사랑이 여기 있습니다. ความรักอยู่ตรงนี้ค่ะ 하나님의 우리를 사랑하사 우리 죄를 위하여 화목제로 그 아들을 보내셨음이니라. ความรักที่ข้าพเจ้าพูดถึงนี้ไม่ใช่ที่เรารักพระเจ้า แต่ที่พระองค์ทรงรักเรา และทรงใช้ 네, 죄송합니다. และทรงใช้พระบุตรของพระองค์มาเพื่อเป็นเครื่องบูชาลบล้างบาปของเรา 그리고 우리가 아직 죄인 되었을 때에 그리스도께서 우리를 위하여 죽으심으로 하나님께서 우리에게 대한 자기의 사랑을 확증하셨느니라. และพระเจ้าทรงสำแดงความรักของพระองค์แก่เรา คือขณะที่เรายังเป็นคนบาปอยู่นั้น พระคริสต์สิ้นพระชนม์เพื่อเรา 여러분 하나님이 세상을 왜 만드셨어요? ความรักของพระเจ้านั้นยิ่งใหญ่แค่ไหนคะ 하나님이 이 세상 우주 만물을 왜 만드셨어요? พระเจ้าสร้างโลกใบนี้ขึ้นมาทำไมคะ 나를 사랑해서 เพราะรักเราค่ะ 푸알라오 푸아찬 바로 나를 사랑하셔서 그러셨어요. เพราะว่าพระองค์ทรงรักเรารักฉันค่ะ 예수님께서 왜 이 땅에 오셨습니까? และพระเยซูเสด็จมาบนโลกใบนี้เพื่ออะไรคะ 푸아찬 락찬 나를 사랑하셔서 그랬습니다. พระองค์เสด็จมาเพื่อเรา เพราะว่าพระองค์ทรงรักเราค่ะ 하나님은 나를 사랑하셔서 이 모든 것들을 다 주신 거예요. เพราะว่าพระองค์ทรงรักเรา พระองค์จึงทรงมอบทุกสิ่งทุกอย่างที่เรามีให้เราค่ะ 여러분 구원받은 우리에게 하나님이 원하시는 게 있어요. แต่ว่าพระเจ้านะคะทรงประสงค์อะไรจากเราผู้ที่ได้รับความรอดค่ะ 뭘까요? ตัวคิดว่าคืออะไรคะ ความรัก ความรัก 그래서 성경에 하나님을 사랑하지 않는 자는 저주를 받을 것이다. 바로 이 구원받는다는 것은 죄가 사라졌다는 것만이 아니고 동시에 우리가 하나님의 사랑의 짝이 회복되었다. 하나님과 사랑의 관계가 되었다. 하나님과 관계가 회복되었다. 그 의미도 같이 있는 거예요. คือในพระคัมภีร์นะคะมีกล่าวไว้ว่าคนที่ไม่รักพระเจ้าค่ะก็จะเป็นผู้ที่ถูกสาปแช่ง คือการที่พระองค์ทรงลบล้างบาปให้เรานะคะ ไม่ใช่เพื่อให้บาปของเราหมดสิ้นไปเท่านั้น แต่เพื่อที่ให้เรานะคะทรงรักพระองค์ค่ะ 그래서 구원받은 사람들은 하나님을 보지 못했지만 하나님을 사랑하게 되는 거예요. 그래서 우리 구원받은 사람은 하나님을 사랑하는 자들이 된 겁니다. ดังนั้นผู้ที่รับความรอดนะคะจึงเป็นผู้ที่ทรงรักพระเจ้าค่ะ 여러분 하나님을 예배하는 삶, 구원받은 사람에게 가장 중요한 것, 결혼한 아내에게 가장 중요한 것은 남편을 사랑하는 거죠. 구원받은 사람에게 가장 중요한 것은 바로 하나님을 사랑하는 거예요. สิ่งที่สำคัญที่สุดสำหรับคนที่ได้รับความรอดนะคะก็คือความรักที่
มีต่อพระเจ้าค่ะ 하나님을 가장 사랑하는 우리가 되었으면 좋겠습니다. อยากให้เรานะคะเป็นคนที่รักพระเจ้ามากที่สุดค่ะ 오늘 말씀 여기까지 하겠습니다. พระเจ้าวันนี้จบเพียงเท่านี้ค่ะ 감사합니다. ขอบคุณค่ะ